Mafia stands for tradition, for history. A lot of countries have mafias. There are a lot of stories that the average person also doesn't know about. We know this from movies and from books. And now to wrap my head around what a character that comes out of this world or is born into this world would look like and in what way that character would act, that was quite interesting for me to think about and quite inspiring in the first place. Yeah, I was surprised reading the script. There's a lot of great dialogue and character development, and it's not just showing non-stop action. There's some great action sequences, but it's an interesting balance with showing deeper character development, and that hopefully gets the audience engaged in watching the piece. พอรู้ข่าวว่าเราจะทำโปรเจกต์ซึ่งเป็นของฟรีไฟตัวใหม่แล้วก็รู้สึกว่าเฮ้ยโจทย์มันไม่ธรรมดาละต้องบอกว่ามันเป็นตัวที่ค่อนข้างยากเพราะว่าหนึ่งด้วยเราได้พูดกับต่างชาติมุมมองของต่างชาติในการนำเสนอในรูปแบบเป็นพูดภาษาไทยแล้วก็อยากให้มันมีสไตล์ที่เป็นแอคชั่นที่ดูธรรมชาติเราก็จะไม่มีหวือหวาย่ารู้สึกดีใจมากๆแล้วก็ตื่นเต้นมากๆเลยค่ะเพราะอย่างตอนที่มาร่วมงานกับ Free Fire ใน Undefeated ย่าก็รู้สึกว่าโจทย์ของงาน Free Fire เป็นงานที่แบบท้าทายแล้วก็แปลกใหม่มากๆมันทำให้ย่ารู้สึกว่าตัวย่าเองได้พัฒนาสกิลของตัวเองในแบบเกือบทุกด้านไปเลยค่ะแค่ได้ฟังโจทย์ก็รู้แล้วครับว่างานนี้ฟรีไฟทุ่มสุดตัวเพื่อทำให้หนังเรื่องนี้เป็นของขวัญขอบคุณแฟนเกมทุกๆคนที่ร่วมเดินทางมาด้วยกันตั้งแต่วันแรกและเราในฐานะทีมที่ได้รับโจทย์นี้มาก็ต้องทำของขวัญชิ้นนี้ให้ดีที่สุดครับโดยภาพยนตร์เรื่องนี้จะเป็นภาพยนตร์แอคชั่นฟอร์มยักษ์ที่มีคุณภาพไม่แพ้ระดับโลกต้องมีความสมบูรณ์ในฐานะนักแอคชั่นและต้องถ่ายทอดความเป็นฟรีไฟออกมาได้อย่างดีที่สุดครับหนังเรื่องนี้ได้คุณมาโคคารันเทอรี่ผู้กำกับภาพยนตร์ชาวออสเตรียมากำกับและเขียนบทครับโดยคุณมาโคได้ฝากผลงานระดับโลกไว้มากมายหนึ่งในนั้นคือภาพยนตร์สั้นเรื่องชาแมนที่ได้รับการชื่นชมว่าเป็นหนึ่งในหนังไซไฟที่ดีที่สุดในปี2015ครับและยังได้พูดกับภาพฝีมือเยี่ยมคุณมาคัสเฟอร์เรอร์ที่เพิ่งฝากผลงานการถ่ายทำภาพยนตร์ Netflix เรื่อง Red Notice เอาไว้และแน่นอนครับต้องใช้สุดยอดทีมโปรดักชันและทีมออกแบบคิวบูของไทยเพื่อทำให้ภาพยนตร์แอคชั่นเรื่องนี้สมบูรณ์แบบ Good storytelling to me always starts with character and the motivations of the character. So what is that thing that drives us human beings? Every one of us has a story and it usually comes out ofthe reasons why we believe we are on earth, what are the purposes of our life, what are our motivations, what are our responsibilities towards our family, towards our friends, the people we love, and that affects the choices that we make. And those choices then can help a filmmaker and a story writer to create the story. I like stories where the audience is challenged by making their own decisions. And when Marco showed me the concept art and the presentation of the production designer, I was really inspired by the locations. So putting that script into these locations, which are really unique and show a big scale, so that's a big influence. And then I research still images and take some test pictures to present to the creative team and the client. ปัญหาแค่อย่างเดียวคือเรื่องของโควิดที่มันจะต้องแบบเอ้ยนู่นนี่นั่นทุกคนต้องใส่แมสแล้วก็เวลาที่ซ้อมทุกคนเหนื่อยแม้แต่พี่อาย่าเองอะซ้อมเหงื่อเปียกเต็มแมสเลยหายใจไม่ทันอะไรเงี้ยแต่ว่าไม่มีอะไรที่เราทำไม่ได้เพราะว่าพวกเราเป็นมืออาชีพกันทุกคนSo I think it's very important on a project like this to have the best possible integration of live action photography and CG, and it's great to have YGG as such an experienced partner to bring like the best possible visual effects in this location. But we always try to shoot something for real and enhance with visual effects. And I think the Free Fire brings that. There's so many interesting sequences like the car chase and playing with the guns and explosions. And it's always a hybrid approach of practical shots and then enhanced with CG. กระบวนการของการทำงานก็คือเรามาเวิร์กช็อปว่าเรามองว่าบุคลิกแล้วก็สตันท์คนไหนที่มีความสามารถทางด้านไหนเราก็เอาเขามาเล่นในซีนนั้นๆเข้าฉากแอคชั่นอันนี้นะไม่ธรรมชาติคุณต้องแสดงทำยังไงก็ได้ให้รับแอคโดนยิงให้เป็นธรรมชาติอย่างที่ผู้กำกับเขาต้องการแต่ที่สำคัญที่สุดคือสีหน้าเพราะว่าเวลาที่เราใส่แมสกันเราจะไม่เห็นปากจะไม่เห็นอะไรมันจะเห็นแค่ดวงตาฉะนั้นมันก็เลยเป็นอะไรที่แบบว่าจะทำยังไงแล้วสื่อสารให้ผู้กำกับเขาว่าเฮ้ยฉันกำลังตั้งใจทำ อะไรอย่างนี้อยู่นะอะไรการที่ทีมของเราได้มาร่วมงานกับทีม Free Fire Thailand เป็นทั้งความภูมิใจและก็ความท้าทายครับเพราะโจทย์ที่ทาง Free Fire Thailand ให้เรามาเนี่ยเราจะสร้างภาพยนตร์แอคชั่นที่มันเต็มแม็กซ์และหนังเรื่องนี้จะต้องเป็นการเปิดตัวตัวละครใหม่ของ Free Fire ที่เป็นคนไทยถ
เธอมีชื่อว่าลูน่าครับคืออย่างที่ทุกคนทราบกันว่า Free Fire เป็นเกม Battle Royale ระดับโลกและในเกม Free Fire ก็มีตัวละครหลายตัวที่มีต้นแบบจากศิลปินหรือ Celebrity จากหลายประเทศแต่นี่เป็นครั้งแรกที่ Free Fire มีตัวละครที่เป็นคนไทยค่ะซึ่งตัวละครตัวนี้ก็มีต้นแบบมาจากยะยะเองค่ะ คือตัวละครตัวนี้มีชื่อว่าลูน่าค่ะแอบบอกนิดนึงว่าย่ามีส่วนในการตั้งชื่อและออกแบบตัวละครตัวนี้ด้วยนะย่าเลยได้ขอตัดสินใจเลือกรูปแบบการแต่งตัวของลูน่าเองในทุกชุดเพื่อที่ย่าจะโชว์ Battle in Style ในแบบของย่าได้เต็มที่ที่สุดส่วนจะมีสไตล์อะไรบ้างต้องรอติดตามกันในเกมนะคะรับรองว่าไม่ผิดหวังแน่นอนลูน่าเขาเป็นลูกสาวมาเฟียค่ะที่ถูกฝึกทักษะการต่อสู้มาเต็มที่ตั้งแต่เด็กแต่นั่นล่ะค่ะที่ทำให้เธอไม่ชอบเส้นทางของมาเฟียที่เต็มไปด้วยความรุนแรงเธอเลยพยายามหลีกหนีออกจากเส้นทางของครอบครัวมาตลอดเลยค่ะแต่วันนี้มีเหตุการณ์ที่พ่อถูกลักพาตัวไปมันบีบบังคับให้เธอต้องกลับมาสู่เส้นทางนี้ค่ะเธอต้องต่อสู้เพื่อเปิดเผยความจริงและรักษาครอบครัวของเธอไว้เพราะฉะนั้นตัวละครตัวนี้จะเป็นตัวละครที่มีมิติมากเลยค่ะถ้าอยากรู้ว่าสุดท้ายเส้นทางของเธอจะเป็นยังไงต้องติดตามนะคะดูหน้าแฟนเกมคงทราบดีอยู่แล้วครับว่า Free Fire เนี่ยเป็นเกมที่มีการสร้างคอนเทนต์ที่แปลกใหม่หลากหลายแล้วก็ต่อเนื่องมากที่สุดในวงการเกมไทยและจากประสบการณ์ที่ทางทีมของเราเคยร่วมงานกับ Free Fire Thailand มาเนี่ยต้องบอกเลยว่ามาตรฐานของ Free Fire นั้นสูงมากทางเราและทีม Free Fire Thailand จึงตั้งใจทำให้ลูน่าเป็นหนังที่จะยกระดับมาตรฐานการสร้างคอนเทนต์ในอุตสาหกรรมเกมไทยขึ้นไปอีกขั้นครับSo this is my first time working in Thailand. I worked a lot in Asia and other countries, and I have to say I have the best experience. Like a fantastic team, fantastic gaffer, camera assistants, and AD team and production team. So everybody's very experienced and brings a positive attitude, and you can tell that people are excited on the crew to work on this project. Because it's really unique and special project. I've shot in Thailand many times. It's always a great pleasure to come to Bangkok to shoot. It's one of the most professional and efficient places when it comes down to working. That's regarding the crews, that's regarding the actors, that's regarding everyone who is involved. We are working with a great client, with Free Fire this time. It's, as always, it's an amazing experience. And it gets better and better every time. I gain so much inspiration from this place. Things are happening very easily here. And in a way that there's a lot of focus, there's a lot of cooperative spirit.And people really try to align with the vision of the filmmaker and bring that to the screen. And that's such a comfortable environment for me to work in and bring that vision to the screen. So the stronger the vision, the better the result, of course. But I can't do this myself, and I don't want to do it myself. I need to be able to listen, to get the feedback, to get the support from the crew. That's what directing is also about. So it's really aligning the vision and getting the help from the team to elevate it to the next level. สำหรับผมการประทับใจคือการให้เกียรติ action directors. เฮ้ยฉากนี้มันอย่างนี้พี่หนึ่งคิดว่ายังไงเรื่องของมุมกล้องเรื่องของการดีไซน์อยากเพิ่มตรงนี้มีการพูดคุยหรือมีการปรึกษากันอันเนี้ยมันถือว่าเป็นเกียรติสำหรับผมมากความเป็นโปรเฟสชันนอลของนักแสดงทุกคนตากล้องหรือทีมงานทุกคนน่ารักแล้วก็ให้เกียรติซึ่งกันและกันนี่แหละครับคือความภูมิใจแล้วก็การประทับใจในการทำงานฝีฝ่ายมาโดยตลอดทุกเรื่องที่ผมทำมาครับคือมาร์โคเขาเป็นคนที่แบบมีภาพที่เขาต้องการชัดเจนมากๆเลยค่ะเราเป็นคนที่คิดเร็วทำเร็วแต่ละเอียดมากส่วนทีมงานอื่นๆก็ทุ่มกันสุดตัวมากเลยค่ะเพราะเรามีทั้งแอคชั่น CG สู้แบบ1ต่อ1 1ต่อ8 1ต่อ10สู้กันไม่หยุดใส่สุดกันทุกคนแน่นอนค่ะและทีมนักแสดงทุกคนที่มาร่วมโปรเจกต์นี้ก็พร้อมมาสาดพลังการแสดงกันเต็มที่เลยค่ะบอกได้เลยว่าหนังเรื่องนี้เดือดสุดๆค่ะWe had a great time shooting this film with our director Marco Kalantari and our fantastic crew here in Thailand. And I hope you all enjoy watching the Free Fire video. And I hope it gets you engaged to play the game and enjoy having fun playing Free Fire. และพวกเราทุกคนที่ร่วมกันสร้างงานนี้ขึ้นมานะครับกล้ายืนยันได้เลยว่างานนี้ Free Fire ทุ่มสุดตัวมันสุดขีดยิงกันสุดแม็กซ์ภายใต้แบรนด์ Philosophy Battle in Style สู้ไม่หยุดลุยสุดทุกสไตล์แน่นอนครับวันนี้คือวันที่ Free Fire มีตัวละครที่เป็นตัวแทนของคนไทยคนแรกแล้วนะคะทุกคนย่ามั่นใจว่าลูน่าจะต้องกลายเป็นตัวละครใหม่ที่ถูกใจแฟนๆเกม Free Fire แน่นอนค่ะมาเล่นลูน่ากับอีย่ากันนะคะรับรองมันส์